హలో ఫ్రెండ్స్, ఇంకైతే పసుపు అంతా పూసాను కదా. ఇంకైతే ఇక్కడైతే కుంకుమ బొట్లు అయితే పెట్టుకుంటున్నాను. కుంకుమ బొట్లు మొత్తాన్ని విగ్రహానికి రెండిటికి కుంకుమ బొట్లు అయితే పెట్టేసుకుంటున్నాను. ఇలా అయితే మొత్తానికి కుంకుమ బొట్లు అయితే పెట్టేసుకుందాం. చూడండి పక్కన అంత గ్రీనరీ, దేవుడా అసలు నిజంగా అసలు భయం వేసింది. పక్కన పుట్ట చూసారా? పుట్ట చాలా పెద్దది ఫ్రెండ్స్. ఈ వర్షానికో మరి ఏమైందో ఏమో తెలియదు, కానీ పుట్ట అయితే సగం వరకే ఉందన్నమాట. అసలు పుట్టలో కూడా కొన్ని పాలు అయితే పోసాము, పసుపు కుంకుమ అవన్నీ వేసాము. అసలు నాగుల పంచమి, నాగుల చవితి అప్పుడైతే చాలామంది క్రౌడ్ ఉంటారు ఇక్కడ, కానీ ఈ టైంలో మటుకు ఒక్కళ్ళు కూడా బొట్టు పెట్టుకున్న తర్వాత ఇంకేం చేసామని అన్నది నెక్స్ట్ షార్ట్లో అయితే పోస్ట్ చేస్తాను. ఓకేనా? ఓకే ఫ్రెండ్స్, ప్లీజ్ ఒక లైక్ చేయండి. ఓకేనా? ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.